사랑. 단 두 글자로 씌어지는 이 말로 인해 얼마나 많은 이들이 기뻐하고 슬퍼하고 분노하였습니까? 이를 위하여 살고자 했고 이를 위하여 죽고자 했으나 인간의 목숨은 이 두 글자로 인하여 행복을 느끼고 불행을 느낍니다. 사랑은 시가 되고 소설이 되고 그림이 되고 조각이 되고 사랑은 모든 것이 됩니다. 사랑은 모든 것을 만들고 사랑은 모든 것을 무너뜨리고 모든 색깔과 감정을 가지고 있습니다. 우리의 사랑은 끝까지 아름답다고만 하고 싶습니다. 눈물이 납니다. 눈물이 납니다. 눈물이 흐릅니다. 왜 우느냐고는 웃지 마시고 가끔은 이유도 없이 눈물이 흐를 때가 있습니다. 불행해서도 아닙니다. 고독해서도 아닙니다. 삶을 생각하다 보면 웬일인지 눈물이 납니다. 눈물이 흐릅니다. 사랑하는 사람들은 우리는 서로 함께하기를 좋아합니다. 사랑하는 이들의 삶이란 만나서 꿈을 이루어가는 기쁨이 있습니다. 사랑하는 이들은 죽어서도 같이 눕고 싶어 무덤조차 하나로 만들어 합장을 합니다. 이 사랑은 언제나 함께하는 아름다움이어라. 하루의 마지막 영웅 속에 오늘의 삶을 글로 써냅니다. 어느 정도의 진실을 어느 정도의 가면을 쏟아놓은 시간 앞에 정직하고 싶습니다. 감출래야 감출 수 없이 다 알아버린 하루의 껍데기가 벗고 날아야 할 시간에 우리는 잠을 청해야 합니다. 하루의 마지막 시간 앞에서 솔직한 심정을 훌훌 털어놓고 원하면 내일을 향해 살아갈 수 있는 힘이 납니다. 홀로 가는 길처럼 느껴만 지던 삶에 함께 갈 수 있는 이가 있다는 것을 행복입니다. 되돌아 볼 수 없이 빠르게 흐르는 시간들 속에 추억하면 웃을 수 있고 내일을 소망하며 살아간다면 남부러울 것 없는 삶입니다. 우리는 얼마나 그럴듯하게 삶을 꾸미고 이룬 것 같으나 있는 자리를 바라보면 빈 모습이 많은 것을 알 수 있습니다. 오늘도 내일을 위하여 몸부림치며 삶의 지혜를 지내야 합니다. 우리가 가는 길에서 쉼을 얻을 수 있는 여유를 가지면 좀 더 삶의 풍요로움을 이룰 수 있습니다. 어찌 보면 뒤처진 듯 보이지만 서두르지 않고 오늘을 살아갑니다. 허둥대고 망설이면 어설퍼지게만 느껴지고 시간이 너무나 빠르게 흐르는 것만 같아 마음이 여유를 갖고 살고 싶습니다. 홀로 가는 길이 아닌 함께 가는 길이 되기를 위하여 어울리며 기뻐하며 주어진 삶을 살아가고 싶습니다. 그대를 처음 보았을 때 잠시라도 곁에 있으면 수만 있다면 좋을 것만 같았습니다. 그대를 사랑하기 시작했을 때 일주일에 한 번씩이라도 그대 곁에 있을 수만 있다면 기쁠 것만 같았습니다. 그대와 사랑에 빠지기 시작했을 때 날마다 언제나 그대 곁에 있을 수만 있다면 행복할 것 같았습니다.
사랑은 시작할 때가 살아가며 울적해지고 고독해지는 것은 생각에서 떠나 잊혀진 사랑보다 마음에 남아있는 그리운 사랑 때문입니다. 사진첩을 뒤적이다 생각의 빌림이 그 시절로 돌아가 그리움을 몰고 옵니다. 흘러가기만 하는 세월을 보내기를 아쉬움이 있지만 어찌합니까? 서로의 길을 가고 있기를. 이 순간 어쩌면 나 혼자만이 애태움일지도 모릅니다. 사랑은 시작할 때가 가장 아름답습니다. 나의 연인, 나의 사랑아, 열정만 가지고 있다고 행복한 것은 아닙니다. 순수히 들판을 지나 욕망뿐인 계곡에 다다르면 슬픔이기 때문입니다. 사랑에서 비롯되지 않는 모든 표현은 불행의 시작입니다. 순수의 굴레를 벗어나 새로운 변화를 원하는 것도 우리들의 삶에 아무런 도움이 될 수가 없습니다. 부족하면 부족한 대로, 연약하면 연약한 대로 우리들의 이야기를 만들어 갈 땐 행복합니다. 가장된 표정이 싫습니다. 포장된 모습도 싫습니다. 우리들의 사랑은 쇼윈더에 진열된 장식품이 아니라 우리들의 삶 그 자체이기 때문입니다. 우리들의 사랑은 가장 아름답습니다. 거짓이 없기 때문입니다. 사랑을 내 마음에 간직하고 있어야만 한다면 그런 사랑을 하고 싶지는 않습니다. 홀로 애플 뿐만이라면 무엇을 위하여 청춘, 젊은 청춘을 다 바쳐야 수행하겠습니까? 우리들의 사랑은 이루어져야만 합니다. 멀리서 안타까운 마음으로 기다려야 한다면 아픔이 있더라도 돌아서겠습니다. 나는 내 마음을 어찌하지 못합니다. 나는 내 마음을 어찌하지 못합니다. 나는 그대를 사랑하고 싶습니다. 나는 그대를 수호하고 싶습니다. 사랑을 마음껏 노래하고 싶습니다. 사랑을 마음껏 표현하고 싶습니다. 나의 사랑이요, 나의 여인이요. 그리움의 가슴에 꽉 차서 아무것도 할 수 없습니다. 사랑을 하는데 사랑을 하고 있는데 용기를 잃는 이유는 무엇입니까? 그토록 환하게 보이던 우리들의 눈이 갑자기 멈춰 부딪힌 느낌을 갖는 것은 무엇입니까? 언제부터 우리들의 사랑이 하늘의 혼정 구름과 같이 외롭게 떠돌게 되었습니까? 많고 많은 이야기를 뚫려 사랑을 고백했던 그때는 말이 없어졌습니다. 온몸을 사로잡던 그대의 시선은 얼음장처럼 차가워졌습니다. 슬픈 일입니다. 우리들의 사랑이 추운 겨울이 찾아온 것입니다. 아직도 그대가 날 사랑한다면 봄은 오고야 말 것입니다. 나는 그런 추위에 이겨낼 수 있습니다. 나의 연인이여, 그대에게 하고픈 이야기 많습니다. 밤이면 수많은 별들이 새벽이 올 때까지 눈들을 반짝이며 속삭이듯이 우리들만의 이야기가 하고픈 것입니다. 나의 아픔도, 나의 고통도, 나의 절망도 그대와 함께 있으면 잊혀지기 때문입니다. 사랑은 모든 것을 잊어버리게 하는 묘약입니다. 사랑은 모든 것을 새롭게 하는 명약입니다. 사랑하는 이가 있어도 늘 행복할 수만은 없습니다. 순간순간 다가오는 고통과 절망과 불안 속에서 살아가는
현실이기 때문입니다. 나는 내 행복을 나만이 간직할 수 없는 세상이기 때문입니다. 아무런 죄도 없는 사람들이 갑자기 타의에 의해 불행해지는 일들이 너무나 많습니다. 그러기에 우리들의 삶이 짧게만 느껴집니다. 그러기에 우리들의 사랑할 시간도 더욱 짧게만 느껴집니다. 우리도 사랑할 시간을 가집시다. 사랑할수록 당신은 아무런 생각 없이 한마디라고 스쳐 지나가지만 그 한마디 때문에 절망을 느낄 때가 있습니다. 당신은 아무런 뜻 없이 한 행동이라고 잊어버리지만 그 한 행동 때문에 비참해질 때가 있습니다. 사랑할수록 함께 할수록 모든 일들은 신중히 해야 합니다. 당신의 애정이란 관심으로 힘을 잃습니다. 당신의 따뜻한 말 한마디로 용기를 얻습니다. 당신의 따뜻한 말이 사랑을 가르쳐주고 있습니다. 그대와 함께 걷고 싶었습니다. 이 길을 찬란했던 여름날의 햇살 속에 화려했던 잎새들의 노래가 끝이 나고 이 가을 모든 것들이 고독을 연출하는 이 길을 그대와 함께 걷고 싶었습니다. 이때 우수수 떨어지는 낙엽들이 고별 인사 속에서도 우리 사랑은 더욱 깊어질 수 있기 때문입니다. 떠나는 계절 속에서 그대를 만나 따뜻한 시간을 만들고 싶었습니다.